আমার আতো, তার ব্যাগ আমার আতো আইতো কেনে? ও আল্লাহ, ইটা তো কি আরো জটিল সমস্যা, ইটা সমাধান করা লাগবো। আচ্ছা করাইছা, তুমি তুমার বাজারর ব্যাগো কিতা কিতা বাজার করছো, কইতায় পারবায় নি? কইতাম পারতাম না কেনে বা? বুঝছি। ও ফুরুচ্চা, তুমি তুমার বাজারর ব্যাগো কিতা খরচ করলায়, তুমি কইতা পারবায় নি? অয়, অয়, পারমু। অয়, অয়। ও, তাইলে তো আর কুনু সমস্যা নাই। ও কটাইচ্ছা, তুমি আগে কও, তুমার বাজারর ব্যাগো কিতা কিতা আছে? হায় রে হায়, আমার ব্যাগো তো বা মাছ তরকারি আর তুমার চাচির পানগুয়া। আচ্ছা, দেখি চাই, তুমার সবটা ঠিক আছে নি ব্যাগো? ও তো। ই কিতা বা? ই দেখি বালু বা। হায় রে হায়, ভাবলাম কিতা আর পাইলাম কিতা। আরে বাবা, আমি তো অখানউ কইতাম চাইয়ার। আমি আমার সিঁড়ির গাঁটর এক কুনা ভাঙ্গিয়া গেছে গি। অউ কতটুক সিমেন্ট আর কতটুক বালু লইলাম, কই গিয়া গাঁটর কুনাখান জুড়া লাগাই দিলিমু। কইয়ে তো রোজার মাস বেকার বন্ধ, তার অউ কামটা করিলাই। বেটায় তো আমার কথাখান হুনতেও চার না। আমার ব্যাগ বুঝি তানোর ব্যাগ অইগেছে। আসলে রে